އަސްލު ވިޔަފާރިވެރިން މި ޕްރޮގްރާމްގެ ނަމޫނާ ވިޔަފާރިވެރިޔާ މިބައި މިފަހަރު މި ހާއްސަކޮށްލަނީ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކަށް ބަލާލާއިރު ވަރަށް މަގްބޫލް ވިޔަފާރިއަކަށް. ކިޔަވަން އުޅުންއިރު މި އެސައިންމަންޓް ހަދަން ވަރަށް ބައިވަރު ފޮޓޯ ނަގަން ޖެހޭތީވެ ފޯނުގެ އެކަ މެމޮރީ ފުރޭތީވެ ފޮޓޯ ލާންވެގެން އިންސްޓަގްރާމް އެކައުންޓެއް ހެދީ ފޮނިތޮށި ޖަހާފަ. އެއްވެސް ގޮތަކަށް އަމިއްލައަށް ވިޔަފާރިއެއް ފެށުމުގެ ހިޔާލުގައެއް ނޫން ޕޭޖް ހެދީކީ. ދެން އެކަ ޕަބްލިކް އެކައުންޓެއް ވީމަ މި ލީ ފޮޓޯތަކަށް ވަރަށް ބައިވަރު ލައިކްސް ލިބި އެގޮތަށް ވަރަށް ބައިވަރު ފޮލޯވަރސް ލިބެން ފެށި. ދެން އެކަ ފޮލޯވަރސް ވެސް އިނގޭ މި އެކަ މި ހޮޓެލް ސްކޫލްގަ ކިޔަވާ ކުއްޖެއްގެ އެކައުންޓްކަން މި. ދެން އެގޮތަށް ހަމަ އެ އިންބޮކްސަށް މެސެޖް އަންނަން ފެށީ މި އޯޑަރސް ހަދާ ދެވޭނެތޯ މި ކްލާހުގަ ހަދާ އެކި ބާވަތްތަކުގެ އެއްޗެހި. ދެން އެގޮތަށް ވިޔަފާރި ފެށުނީ އަސްލު. ފުރަތަމަ ފެށިއިރު ވަރަށް އުނދަގޫ. ދެން އެކަ ކްލާހަށް ދަމުން އަދި އެ މި ދެ ކުދިން ބަލަމުން ގޭގަ. ދެން އެގޮތަށް އެކަ ހުސް ވަގުތުގަ އޯޑަރ ނަގަން ފެށީ ފުރަތަމަ. ދެން ކިޔެވުން ނިމުނީމަ ދެން ދުވަހަށް ޕްލޭން ކޮށްލަނީ. މިހާރު އަދިވެސް އެކަ ގޭގަ ކުރާ ވިޔަފާރިއެއް ވީމަ މި އެކަ އިކުއިޕްމަންޓްގެ ދަތިކަން ވަރަށް ބޮޑަށް ހުރޭ މިހާރު. މިސާލަކަށް އެކަ އަމިއްލަޔަށް ވަރަށް ބައިވަރު އެއްޗެހި ހެދުނަސް އަވަންނަށް އެކަ އެދުވަހު ލެވޭނީ ކިހާ ވަރަކަށްތޯ. ދެން އެގޮތަށް ކަލްކިއުލޭޓް ކޮށްލާފަ އޯޑަރ ނަގަނީ. އެކަ މާ ބުރަ ނުވާ ގޮތަށް. ފޮނި އެއްޗިސް ތައްޔާރު ކުރަނީ ސިނަމަން ރޯލްސް، މެކަރޯންސް، ބްރައުނީސް، ކުކީސް ކަހަލަ އެއްޗިހި. ދެން ތައްޔާރު ކުރަނީ އެކި ވައްތަރުގެ ބްރެޑް. ސަވަޑޯ ވަރަށް މަގުބޫލު މިހާރު. ގިނަ ކަސްޓަމަރސް ބޭނުންވާ ވަރަށް އަދި ގޭގަ ކުރާތީ، ވިޔަފާރި ކުރާތީވެ އެ ވަރަށް އެކަ ޕްރޮޑަކްޓްސް ނޫފެއްދޭތީވެ އެ މައްސަލަ ދެން މިބުނީ ކަސްޓަމަރސް ވަރަށް ބޭނުންވޭ އިތުރަށް މި އެއްޗިހި ތައްޔާރު ކުރަން. އެ މިހާރު އެކަ ގާތްގަނޑަކަށް މި ސަވަޑޯ ހަދާއިރު ވެސް ދުވާލެއްގެ މައްޗަށް އެންމެ ގިނަވެގެން ހެދެނީ ހަތަރު ބްރެޑް. އެ އިކުއިޕްމަންޓްގެ ދަތިކަން އިންނާތީ. ދެން އަނެއް ވަރަށް ބައިވަރު ފީޑްބެކް އާދޭ ކީއްވެގެން ހެއްޔޭ ބޭކަރީއެއް ނުހުޅުވަނީ ތަންކޮޅެއް ގިނައިން ހަދާ ބަލާށޭ ދޯ. ދެން މިހާރު އެކަމުގެ މަސައްކަތް ކުރިއަށް މި ދަނީ. ދެން މީގެ އަސްލު ދިމާވާނެ ދެރަޔަކީ ބައެއް ފަހަރަށް ވިސްނަވަން ޖެހޭނެ ކަމަކީ އަސްލު މާސް ޕްރޮޑަކްޝަންއަށް ދާއިރު މި އަމިއްލަފުޅަކަށް ހުރިހާ ކަމެއް ނުކުރެވޭނެ. ބަޔަކު މީހުންނާ ކަންތައްތައް ހަވާލު ކުރެވެން ޖެހޭނެ. އަދި އަމްދުން ކޭޓަރިން ކަހަލަ ވިޔަފާރި، ކާއެއްޗިހީގެ ވިޔަފާރިއަކީ ވަރަށް ބޮޑަށް އޭގެ ރަހަ، އޭގެ މެޓަރ ކުރާނެ އެއްޗެއް. ކުރީގަ ވެއްޖިޔާމު އަމިއްލަފުޅަށް ހުރިހާ ކަމެއް ކުރެއްވީމަ އޭގެ ރެސިޕީއާ، އެ ކައްކާ ގޮތާ، އެ ފިހާ ގޮތާ، އެ ހުރިހާ ކަމަކީ އަމިއްލަފުޅަށް މޮނިޓަރ ކުރެވިގެން އޭގެ ކޮލިޓީ ކޮންޓްރޯލް އަމިއްލަޔަށް ކުރައްވާ ކަމެއް. އެކަމަކު މީތި މާސްކޮށް ނުކުމެން ދިޔާމަ ފެކްޓްރީ ލެވެލްގަ މާސްކޮށް ފެކްޓްރީއަށް މިބުނާ އެއްޗެއްގެ ބޮޑެތި ކިޗަންތަކުގަ މީތި މާސްކޮށް ޕްރޮޑިއުސް ކުރައްވާއިރު އަޅުގަނޑުމެންނަސް އެންމެނަށް ވެސް އިނގިލައްވާނެ. އިނގޭނެ ރުހްސާއަކަށް އެކަނިމާއެކަންޏަށް މިކަމެއް ނުވާނެ. އެހެން މުވައްޒަފުންތަކެއް ލާގެން ކުރާއިރު އެ ކޮލިޓީ ކޮންޓްރޯލް ކުރުން، އެ އިންނަ ރަހަ، އެ އިންނަ ގޮތަށް މެއިންޓެއިން ކުރުން މީ ވަރަށް ބޮޑު ޗެލެންޖެއް. އިނގޭތޯ؟